ตื่นมาได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมทุกคนทุกท่าน ยินดีต้อนรับเข้าสู่รุ่งอรุณวันใหม่ เป๋นประจ๋ำตี้เฮาตังหลายได้มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ ต่อจากรายก๋านสัพเพเหระปกิณกะใก้แจ้ง ตี้จบไปเมื่อตะกี้นี้ ตั้งแต่ตี๋ 3 จ๋นเถิงตี๋ 5 โดยท่านพระชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ต๋ามปกติรายก๋านของเปิ้น รับผิดชอบในวันผัด วันศุกร์ วันเสาร์ แต่ว่าวันนี้นิมนต์ท่านแตน ท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม เปิ้นติดศาสนกิจ ก่ำลังฮ่ำเฮียนหนังสือ เปิ้นเฮียนตี้วิทยาลัยสงฆ์ละปูน ก็ก๋านฮ่ำก๋านเฮียนบางครั้งบางทีก็จะต้องไปฝึกปฏิบัติศาสนกิจ สัมมนาอบรมนะ ต้องทำงานทำเอกสารนะ ก็เว้นไปเป๋นติ๊ดเป๋นวันไป ถ้าเปิ้นสะดวกเปิ้นก็มาจัดรายก๋านหื้อญาติโยมตังหลายได้ฮับฟังต่อไป ก็มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา วันนี้อยู่ตวยกั๋น 2 ชั่วโมง ต๋ามปกติแล้วก็จะได้ฟังท่านพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ 6 โมงเถิง 7 โมง แต่เนื่องจากว่าหลวงพ่อท่านพระครูก็คงจะมีภารกิจนักมากมาย หลังจากตี้เสร็จจากงานปอยหลวงแล้ว ตะวาก็ปะกั๋นตี้วัดพระสิงห์ ตะวานี่เปิ้นไปฮับรางวัลหลายอย่าง วัดประชารัฐสร้างสุขระดับหนเหนือ วัดหน่วย อบต. ดีเด่น วัดพัฒนา โอ้ หลายอย่าง พร้อมกับญาติโยมอุปถัมภ์ ก็อนุโมทนาบุญ ทุกอำเภอตวย ญาติโยมตี้เป๋นอุบาสกอุบาสิกาดีเด่นของคณะสงฆ์จังหวัดเจียงใหม่ เปิ้นก็มอบหื้อตึง 25 อำเภอเนี่ย อำเภอไหนก็อุบาสกหนึ่งคน อุบาสิกาหนึ่งคน อี้นะ ญาติโยมท่านตังหลาย แล้วก็วัดแต่ละวัดก็ได้หลาย ได้เกียรติบัตร ได้โล่ หน่วย อปต. ก็ดี วัดห้าสอ ก็วัดศีลห้าก็นะ ก็มีหลายอย่าง ตะวานี่ ก่อนนั้นก็งานตี้วัดพระธาตุศรีจอมตอง วันนี้แถมวันนึ่งเน่อ ญาติโยม วันนี้แถมวันนึ่ง วันตี้ 1 เวลา 9 โมง ตะวานี่มีสองภาค ภาคเจ๊า 9 โมง แต่ว่าภาคบ่ายก็บ่าย 2 แล้ววันนี้วันตี้ 1 ก็ 9 โมง งานพิธีฉลองก๋านฮับพระบัญชาสมเด็จพระสังฆราชแต่งตั้งเจ้าอาวาสวัดพระอารามหลวง พระเดชพระคุณพระสุวรรณเมธี แล้วก็งานทำบุญฉลองตราตั้งเจ้าคณะอำเภอจอมตอง ตี้วัดพระธาตุศรีจอมตอง ซึ่งพระเดชพระคุณท่านสุวรรณเมธี หลวงพ่อท่านก็จัดรายก๋านทุกวันปุ๊ด แต่ระยะหลังมาท่านก็ติดศาสนกิจ ไปคุมสอบบาลีพ่อง ตรวจข้อสอบพ่อง อะหยังพ่องเอ้ยนะ ก็บ่สะดวกตี้จะจัดรายก๋าน อาทิตย์นี้ หรือว่าเดือนนี้ท่านก็คงจะได้มาปบปะญาติโยมละ ในวันปุ๊ดตี้ 2 ของเดือน แต่วันปุ๊ดต้นเดือนวันนี้อาตมาก็จะจัดรายก๋านทุกวันปุ๊ดต้นเดือน เดือนมีนาคมนี่มีอยู่ห้าปุ๊ดตวยกั๋น อย่างวันนี้ก็ปุ๊ดตี้ 1 ปุ๊ดหน้าก็วันตี้ 8 15 22 แล้วก็ 29 อาตมาภาพก็จะจัดรายก๋านปุ๊ดนี้ ปุ๊ดตี้ 1 ปุ๊ดตี้ 1 ของเดือนก็วันตี้ 1 แต๊เนาะ ปุ๊ดแรกของเดือน แล้วก็ปุ๊ดสุดท้ายของเดือนคือวันตี้ 29 มีนานะ ญาติโยม ก็บึดเมื่อคืนก็ปะกั๋นแถม บ่าย 3 บ่าย 3 วันนี้ก็ปะกั๋นแถม จะไปฟั่งค่ายกั๋นเต๊อะเน่อ ญาติโยม วันนี้นะ วันปุ๊ดนี่สามเวลาเลย เจ๊านี้ 2 ชั่วโมง บ่าย 3 บึดเมื่อตอน 2 ชั่วโมง บึดเมื่อคืนวันปุ๊ดแถม 2 ชั่วโมงนะ วันนี้นี่จัดรายก๋าน 6 ชั่วโมงเลยเนาะ อ้าว ก็บ่ต้องเบื่อต้องค่ายกั๋นเตื้อเนาะ ญาติโยมต้านตังหลาย เอามาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา เข้าสู่หน้าฮ้อนก็จะอู้เรื่องฮ้อนละเนาะ ญาติโยม เวลาเฮาเจออากาศฮ้อน เวลาเฮาปะความฮ้อน หลายคนก็จะบ่นจะฮู้สึกว่ามันตุ๊กข์ แต่ถ้าถามว่าอะหยังก่ำลังตุ๊กข์อยู่ต๋อนนี้ หลายคนก็ตอบว่าตุ๊กข์ก๋าย โดยเฉพาะบริเวณตี้ไปสัมผัสกับอากาศฮ้อน แน่ หัวตากแดดก็ฮ้อนหัว ตั๋วตากแดดก็ฮ้อนตั๋ว แต่ถามว่านอกจากตุ๊กข์ก๋ายแล้ว มีอะหยังตุ๊กข์แถมก่อ หลายคนบางทีก็ตอบบ่ได้ ตี้จริงมันมีแถมอันนึ่งนะ ตี้ตุ๊กข์ แล้วก็เป๋นตั๋วก๋านสำคัญคือใจ๋ ญาติโยมตังหลาย น้อยคนตี้จะตุ๊กข์แค่ก๋าย มันตุ๊กข์ใจ๋ตวย ทำนองเดียวกั๋นละ ญาติโยม เวลาเฮาโดนหนามต๋ำหนามแตง อะหยังเจ็บ ก๋ายเจ็บ หนามมันต๋ำใส่มือ เฮาก็เจ็บมือเจ็บนิ้ว หนามมันต๋ำใส่เท้า เฮาก็เจ็บเท้า ตี้จริงมีแถมอย่างนึ่งตี้เจ็บไปตวย นั่นคือเจ็บใจ๋ เวลาเฮาตังหลายนั่งเมินๆ เฮาก็ปวดเมื่อย ตุ๊กข์ก่อ ตุ๊กข์ อะหยังตุ๊กข์ ก๋ายมันตุ๊กข์ เพราะว่าเฮานั่งเมิน เฮาก็ใค่ขยับขยาย เฮาก็ใค่ยืนใค่เตียว ยืนเมิน เตียวเมิน ก็ใค่นั่ง นั่งเมินก็ใค่นอน นอนเมินก็ก้าย เนี่ย แสดงว่ามันตุ๊กข์ ตุ๊กข์คือสภาพตี้ทนอยู่อย่างอั้นได้บ่เมิน มันก็เลยเกิดตุ๊กข์ บางทีก็ปวดแข้งปวดขาปวดหลัง ถามว่าก๋ายเต้าอั้นกาตี้ตุ๊กข์ ก๋ายเต้าอั้นกาตี้ปวด บ่ใจ้ บ่ใจ้ ญาติโยม ใจ๋ก็ปวดไปตวย บ่ใจ้แค่ตุ๊กข์ก๋ายนะ ใจ๋ก็ตุ๊กข์ไปตวย ท่านผู้ฟังญาติโยมตังหลาย ความตุ๊กข์บ่ได้เกิดตี้ก๋ายเต้าอั้น แต่เกิดกับใจ๋ตวย แต่คนส่วนใหญ่นี่ เฮาสังเกต บ่ตัน หรือว่าเฮาบ่ล้ำสังเกตกั๋น แล้วก็บ่ฮู้นะ บ่ฮู้ด้วยซ้ำ ทั้งๆ ตี้ตุ๊กใจ๋เนี่ยมันบีบคั้นกว่า มันหนักกว่าความตุ๊กก๋าย ญาติโยมสังเกตหันก่อว่า ความตุ๊กใจ๋มันแสดงอาก๋านออกมา มันแสดงอาก๋านออกมาด้วยก๋านจ่มนะ โอ้ อย่างมันหนาวแต๊หนาวว่าเมื่อเจ๊านี้อะ เออ มันหื้อหนาวเน่อ วันสองวันนี่นะ แล้วก็หื้อระมัดระวังฮักษาสุขภาพ ช่วงอากาศเปลี่ยนจากหนาว เมื่อเจ๊าหนาว ขวายมานี่ฮ้อนน่ะ เนี่ย เฮาตุ๊กใจ๋นี่ เฮาแสดงออกมาด้วยก๋านจ่ม เออ เป๋นใดมันหนาวแต๊หนาวว่า ฮ้อน ฮ้อนแต๊ฮ้อนว่า บางทีมันบ่ใจ้ฮ้อนบ่ดายนะ ฮ้อนโว้ย บางทีมันก็คร่ำครวญโวยวาย แสดงอาก๋านผลักไสไล่ส่งบ่ชอบ เพราะความบ่ชอบเนี่ย ญาติโยมทำหื้อใจ๋ตุ๊ก ตั๋วนี้สร้างตุ๊กหื้อกับเฮายิ่งกว่าความตุ๊กก๋ายหลายเต้านะ บางทีเฮาตุ๊กก๋าย เฮาก็ มันฮ้อน เฮาก็หลบเข้าฮ่มเหีย เนี่ย เฮาก็เอาพัดลมมาเป่าเหีย บางทีใจ๋มันยังตุ๊กอยู่หั้นเนี่ย เนี่ย ทั้งๆ ตี้มานั่งในฮ่มแล้ว วีอยู่เผ่า เผ่า เผ่า พัดลมก็อยู่ตรงหน้าแล้ว ก็ยังฮ้อนอยู่อะ ก็แสดงว่าใจ๋ ตี้เฮาบ่สังเกต ตี้เฮาบ่ฮู้ ใจ๋ตุ๊ก บ่ฮู้ว่าใจ๋ตุ๊ก อย่างเนี้ยมีกั๋นนัก บ่ฮู้ตุ๊ก แต่ว่ามันตุ๊กเนาะ ใจ๋มันตุ๊ก ญาติโยม แต่เฮาบ่ฮู้ว่าใจ๋ตุ๊ก แต่เถิงบ่ฮู้ว่าใจ๋ตุ๊ก ใจ๋มันก็ยังตุ๊กอยู่หั้น มันต่างกั๋น ฮู้ตุ๊กกับเป๋นตุ๊ก เป๋นตุ๊กเมื่อใดก็บ่ฮู้ตุ๊กเมื่ออั้นนะ เพราะว่าใจ๋มันเข้าไปในความตุ๊กแล้ว ถ้าเข้าไปก็บ่หันนะ เฮาเข้าไปในบ้านเฮาก็บ่หันตั๋วบ้านแล้วหรอก แต่ถ้าเฮาไปอยู่ตังนอก โอ้ บ้านเฮามีหลังคา มีฝาเนาะ มีหน้าต่าง มีประตู๋ แต่ถ้าเฮาเข้าไปในบ้านแล้วอะ บ่หันความเป๋นบ้านแล้วนะ เฮาก็ไปหันสิ่งอื่นละเนาะ หันโต๊ะ หันตั่ง หันม้านั่งเก้าอี้ หันเครื่องครัวตี้อยู่ในบ้าน เฮาเข้าไปในตุ๊กนะ เฮาก็บ่หันตุ๊ก เฮาก็บ่ฮู้ตุ๊ก หรือบ่ฮู้ตั๋วตุ๊กนั้น ทำนองเดียวกั๋นละญาติโยมนะ เฮาบ่ฮู้จักโลกนี้ดีปอ จ๋นกว่าเฮาจะออกมาจากโลก มาอยู่โลกภายนอก อย่างกับนักบินอวกาศ อย่างเฮาตังหลายอยู่ในโลกเนี่ย เฮาก็หันกั๋นเพียงแค่ป้อจายแม่ญิง หันต้นไม้ หันแม่น้ำ หันทะเล หันภูเขา เฮาหันเพียงเต้าอี้ เฮาก็นึกว่าบ้านนี้โลกของเฮาเนี่ย เฮามีโลกส่วนตั๋ว ญาติโยม เฮาบ่เกยฮู้เลยว่าโลกเนี่ยมีรูปร่างหน้าต๋าจาใดนะ จ๋นมีนักวิทยาศาสตร์ นักอวกาศ เปิ้นเอายานอวกาศบินออกไป ออกไปนอกโลก แล้วก็ถ่ายรูปมาหื้อเฮาหัน โอ้ ตื่นต๋าตื่นใจ๋ โลกเฮามันเป๋นแก่นอย่างอี้ลูกนะ มันเป๋นแก่นอย่างลูกบอลอย่างอี้ลอ โลกมันก๋มนะ แต่เฮาบ่เกยฮู้เลยว่าโลกนี้มันสวยงาม โลกแก่นนี้ โลกใบนี้ ลอยโดดเด่นอยู่ในจักรวาลอวกาศเนี่ย คนเฮาฮู้จักโลก หันโลกชัดขึ้นก็ต๋อนเมื่อออกมาอยู่นอกโลก เฮาอยู่กับโลกใบนี้มาตั้งแต่เกิดจ๋นต๋าย ในยามตี้เฮาตื่นขึ้นมาเมื่อเจ๊า ในยามตี้เฮาหลับต๋อนค่ำ บ่เกยมีวินาทีไหนตี้บ่ได้อยู่ในโลก หรือว่าออกจากโลกนี้ไปเลย แต่ก็บ่เกยฮู้จักโลกแต๊ๆ นะ จ๋นกว่าจะออกมา ออกมาหันเถิงจะฮู้ชัด ฉันใดก็ฉันนั้นนะญาติโยม เฮาจะบ่ฮู้จักตุ๊กข์จ๋นกว่าเฮาจะออกจากตุ๊กข์แม้ชั่วขณะก็ยังดี ต้านสาธุชน ต้านผู้ฟังตังหลาย เฮาจะบ่ฮู้จักความตุ๊กข์ใจ๋จ๋นกว่าเฮาจะออกมาหันความตุ๊กข์ใจ๋ หันด้วยอะหยัง หันด้วยสติ หันด้วยสติ แต่ถ้าเป๋นตุ๊กข์ อยู่กับตุ๊กข์ ก็จะบ่มีวันฮู้ตุ๊กข์เลย เหมือนกับสำนวนตี้เปิ้นเขียนเป๋นสำนวนว่า นกบ่หันฟ้า ป๋าบ่หันน้ำ หนอนบ่หันอาจ๋ม หนอนมันอยู่กับอาจ๋ม แต่มันบ่หันอาจ๋ม นะ แล้วจะออกจากอาจ๋มมันก็บ่ยอม จะหื้อมันออกไปมันบ่ยอม เพราะว่ามันกึ๊ดว่าอาจ๋มเนี่ยดีตี้สุดสำหรับมัน อันนั้นเป๋นเพราะว่ามันบ่ฮู้จักอาจ๋มแต๊ กำว่าอาจ๋มนั้นก็คืออุจจาระ คือสิ่งสกปรกโสโครก นะ ฉะนั้นญาติโยม ก๋านฮู้ตุ๊กข์ก็เลยเป๋นเรื่องสำคัญ กู้คนก็ฮู้ว่าอริยสัจสี่ตี้พระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ตรัสอริยสัจสี่ก็คือตุ๊กข์ สมุทัย นิโรธ มรรค แต่ว่าพระองค์สอนมากกว่านั้น พระองค์สอนนักกว่านั้น พระองค์สอนว่าควรเกี่ยวข้องกับอริยสัจสี่แต่ละข้อจาใด พระองค์ใจ๊กำว่ากิจญาณ กำว่ากิจญาณก็คือความฮู้เกี่ยวกับกิจ กิจในตี้นี้คือข้อปฏิบัติตี้พึงมีต่ออริยสัจทั้งสี่แต่ละข้อละข้อ อย่างตุ๊กข์น่ะ กิจตี้พึงมีพึงฮู้ คือฮู้ทั่ว บางท่านก็ใจ๊กำว่ากำหนด กำหนดเอา บางคนเข้าใจ๋ว่ากำหนดคือก๋านเพ่ง นะ เพ่งเข้าไปในตุ๊กข์ นะ เลยตุ๊กข์หนักขึ้น ตี้จริงกำว่ากำหนดเนี่ย ญาติโยม กำหนดเนี่ยมาจากกำว่าปริญญา ซึ่งเป๋นภาษาบาลี ปริญญาแปลว่ากำหนด กำหนดบาลีแปลว่าฮู้ทั่ว ฮู้อย่างแรกก็คือว่า เมื่อตุ๊กข์เกิดขึ้นแล้วก็เฮาฮู้ตั๋ว เฮาฮู้ตั๋วว่าตุ๊กข์ ฮู้ว่ามีตุ๊กข์ เมื่อตุ๊กข์เกิดขึ้นกับใจ๋ก็ฮู้ว่าใจ๋ตุ๊กข์นะ แต่ส่วนใหญ่บ่ฮู้นะ ฮู้แต่ก๋ายตุ๊กข์ ทั้งตี้ตุ๊กข์ของใจ๋น่ะมันเข้มข้น มันหนักกว่าความตุ๊กข์ก๋ายหลายเต้า ความตุ๊กข์ใจ๋เกิดขึ้นจากหลายสาเหตุ ตี้สำคัญความตุ๊กข์ใจ๋นั่นก็คือความบ่ชอบ ความโกรธ ความเกลียด ความชัง เนี่ย ก๋านจะผลักไสอะหยังขึ้นมามันก็ตุ๊กข์ตันทีอะ อย่างเมื่อปะเสียงดังก็ดี เนี่ย ปะอะหยังตี้บ่ชอบ อย่าว่าเสียงดังเลยญาติโยม เสียงเบาๆ นะ แถมบ่ใจ้เสียงอู้ แต่เป๋นเสียงเพลง แต่ถ้าเฮาบ่ชอบเหียแล้วเนี่ย แม้ได้ยินกำเดียว หรือว่ามันแผ่วเข้ามา ใจ๋ก็เกิดตุ๊กข์ตันที เวลาได้ยินเสียงเพลง เสียงคนอู้กั๋น ก๋ายนั้นมันบ่ตุ๊กข์นะญาติโยม เพราะเสียงมันบ่ได้ระคายเคืองโสตประสาท ใจ๋มันตุ๊กข์นะ เถิงตั๊ดนี้ก็ฮู้ว่า ตังในมันหงุดหงิด มันบ่ปอใจ๋ แต่บางคนก็บ่ฮู้ เพราะเข้าไปในความหงุดหงิดความโขดเสียแล้ว โขดแต่บ่ฮู้ว่าโขด ก็เลยก๋ายเป๋นผู้โขดไปฮะ บ่โขดนะ ตึงบ่โขดนะ ใจ๋บึดบึดบึดเนี่ย ต๋อนตี้ก่ำลังโขดเนี่ย ใจ๋มันเป๋นตุ๊กข์นะ แต่ส่วนใหญ่ก็บ่ฮู้ตุ๊กข์ บ่ฮู้ว่าโขด ทั้งๆ ตี้ใจ๋มันโขดเข้าไปเต๋มเปา หงุดหงิดเข้าไปเต๋มตี้ ตี้เป๋นอย่างอี้ก็เพราะว่าใจ๋เฮาเนี่ย มันบ่ชอบ มันผลักไสออกไป มันขับออกไป แต่เมื่อเฮาปรับใจ๋หื้อเป๋นก๋างๆ ความตุ๊กข์มันก็เบาบางหายไป ปรับใจ๋หื้อเป๋นบวกนะ อย่างเกิดความฮู้สึกดีกับเสียงเพลงนั้นเหีย เกิดความฮู้สึกดีกับเสียงอู้หั้นเหีย ลูกหลานก่ำลังอู้ม่วนสนุกสนาน ผู้เป๋นแม่ก็กึ๊ดในใจ๋ว่า เออ ลูกเฮาเล่นอยู่ ได้ยินเสียงหัวเราะ ได้ยินเสียงละอ่อนเล่นกั๋น ฟังมีความสุข แม้ลูกจะเสียงดัง แม่มีความสุข แต่ถ้าว่าฟังเสียงอย่างใดก็บ่ได้ยินเสียงลูกเล่น เอาละ ผิดสังเกตละ ใจ๋บ่ดีละ แต่ได้ยินเสียงลูกเล่นเสียงดัง บุม่วน เนี่ย ญาติโยม แม่ก็บ่เป๋นตุ๊กข์ กลับมีความสุข นะ แต่ถ้าว่าฟังเสียงอย่างใดก็บ่ได้ยิน เอ๊ะ ผิดสังเกต เกิดความตุ๊กข์ขึ้นมาทันที เนี่ย ญาติโยม ทั้งๆ ตี้เสียงมันรบกวนเหมือนกั๋น มันอยู่ตี้เฮาปรับใจ๋นะ เวลาใจ๋มันบ่น ใจ๋มันบ่ชอบ โวยวาย ตี๋โพยตี๋พาย ผลักไสไล่ส่ง เพียงแค่เฮาหันอาก๋าน หรือว่าหันว่าใจ๋มันตุ๊กข์ มันก็จ้วยได้นักละ เพราะว่าใจ๋มันจะก้อยๆ คืนเข้าสู่สภาวะความเป๋นปกติ เพราะก๋านหันอาก๋านตี้ว่ามาเนี่ย จะจ้วยหื้อใจ๋เฮามีสติ เกิดความฮู้สึกตั๋ว ทำหื้อหลุดจากความตุ๊กข์ จิตก็ปิ๊กมาเป๋นปกติ ตี้จริงถ้าเฮาพิจารณาหื้อละเอียดเหียหน้อย เฮาก็จะปบว่า คนตี้ฮู้สึกตุ๊กข์ก๋าย เอาเข้าแต๊ๆ เนี่ย เขาบ่ได้ฮู้ตุ๊กข์นะ แต่ว่าเขาเป๋นผู้ตี้ตุ๊กข์ต่างหาก บ่ได้ฮู้ตุ๊กข์ก๋าย แต่เข้าไปยึด เข้าไปยึดความตุ๊กข์นั้นไว้ว่า ตั๋วกู ตั๋วฉันตุ๊กข์ นะ บ่ใจ้ฮู้แบบซื่อๆ นะ ถ้าฮู้ซื่อๆ ก็เพียงแค่หันเฉยๆ ส่วนใหญ่บ่ได้ฮู้ซื่อๆ แต่ใจ๋เข้าไปยึดเอามาไว้เลย จับไว้ ตรึงไว้ ยึดไว้ ความตุ๊กข์ก๋ายก็เลยก๋ายเป๋นความตุ๊กข์ใจ๋ไปตวย จิตมันไปจับไว้ จิตมันไปยึดไว้ แตนตี้จะดูเฉยๆ ผ่อเฉยๆ เปรียบเหมือนกับว่าแตนตี้เฮาจะหันหนาม หันมันเป๋นหนาม แต่เฮากลับเอาเท้าไปเหยียบไปต๋ำ เอามือไปก๋ำมันไว้แน่น นะ หนามตี้มันแหลม มันแหลมก็จริง แต่ถ้าว่าเฮาผ่อหันว่ามันก็เป๋นหนาม มันอยู่ของมันหั้น มันก็บ่ฮู้สึกอะหยัง ปัญหาคือเฮาเผลอไป เฮาเผลอไปเอาเท้าไปต๋ำ เอามือไปก๋ำ ถ่านฮ้อนๆ แดงๆ ก็อย่างเดียวกั๋น ถ้าเฮาหันก็เฉยๆ มันก็บ่เป๋นหยัง แต่บ่ากองเฮาเอาผิวเฮา เอามือเฮาไปสัมผัสไปก๋ำ มันก็เจ็บก็ฮ้อน เวลามีตุ๊กข์ก๋ายก็อย่างเดียวกั๋น ใจ๋มันบ่ได้แค่เฉยๆ นะ แต่มันเข้าไปจับ มันเข้าไปยึด มันแบกไว้ นะ ฮ้องแถมอย่างคือบ่ได้ดูเวทนา แต่เข้าไปยึดไว้เลย ยึดเวทนาไว้เลย นะ เข้าไปเป๋นตั๋วมันเลย บ่ได้เป๋นผู้ดู แต่เป๋นผู้แสดง อย่างเฮาดูหนังดูละครเนี่ย เปิ้นเรียกว่าดูหนัง ดูละคร คือเฮานั่งผ่อมัน แต่บางคนนี่โดดเข้าไปแสดงเลย โขดแตนนางเอกพ่อง จังนางร้ายพ่อง ไห้ตวยพระเอกก็มี อินดู จังตั๋วโก๋ง เนี่ย ไห้ตวยทีวี เนี่ย อันนี้เข้าไปเป๋นผู้แสดง ไปเป๋นเวทนาเลย บ่ได้ดู บ่ได้ดูเวทนา แต่ว่าไปเป๋นตั๋วนั้น ไปเป๋นตั๋วเวทนา เกิดความฮู้สึกขึ้นมาว่า กูตุ๊กข์ขึ้นมาเลย กำว่ากู ตั๋วกูเนี่ยนะ ทำหื้อตุ๊กข์นะ แต่ถ้ามันเอาตั๋วกูออกไปแล้ว มันมีละ นะ กูตุ๊กข์ กูหนาว กูฮ้อน มันมีละ นะ ทุกครั้งตี้มันเกิดอัตตา หรือว่าตั๋วกูขึ้นมา ก็หื้อเกียมใจ๋ตุ๊กข์ได้เลย อัตตาคือกู คือตั๋วฉัน ตั๋วท่าน ตั๋วเธอ นะ มันเกิดขึ้นมาได้จาใดญาติโยม เกิดขึ้นเพราะความหลง หลงปรุงตั๋วเองขึ้นมา นะ ปรุงแต่ง เวลากายสัมผัสกับความหนาว อย่างเมื่อเจ๊าเนี่ยนะ โอ้ บ่ใค่ออกจากตี้นอนง่ายๆ นะ ใค่นอนต่อเนี่ยมันหนาวอะ เนี่ย ก๋ายมันสัมผัสหรอก ตี๋นมือแมนออกผ้าห่มหน่อยนี่ หนาวนะ เกิดตุ๊กขเวทนาขึ้นมา หากบ่มีสติ จิตก็ปรุงแต่งขึ้นมา เป๋นผู้หนาว นะ เป๋นตั๋วเก่าหนาว พระอรรถกถาจารย์เปิ้นได้อธิบายกล่าวว่า ความร่ำไรรำพัน ย่อมเกิดขึ้นกับผู้หลง ผู้หลงในตี้นี้คือตั๋วปรุง ตั๋วฉัน ตั๋วเธอ ตั๋วอัตตา ตั๋วกูเนี่ยมันปรากฏขึ้นมา บ่ากองมีตั๋วอัตตาขึ้นมา ฮู้สึกว่าตั๋วเก่าเจ็บ ตั๋วเก่าหนาว ตี๋โพยตี๋พาย ความร่ำไรรำพันเกิดขึ้นมาเลย นะ ถ้าบ่หลง หรือบ่เป๋นผู้หลง นะ ก็บ่เกิดความร่ำไรรำพันอะหยัง คือเมื่อกายตุ๊กข์ก็ฮู้ว่ากายตุ๊กข์ แต่ว่าบ่มีตั๋วกูขึ้นมา บ่มีตั๋วฉันขึ้นมา ฝึกใจ๋หื้อดี มีสติฮู้ตุ๊กข์ รวมเถิงก๋านฮู้วิธีวางตุ๊กข์ จ๋นเถิงขั้นพิจารณาตุ๊กข์ เฮียนฮู้ตุ๊กข์ แล้วก็จะได้ประโยชน์จากความตุ๊กข์นั้น เมื่อได้ประโยชน์จากความตุ๊กข์นั้น ก็เข้าใจ๋ในสัจธรรมความเป๋นจริง ได้หันรากเหง้าของความตุ๊กข์คืออะหยัง นั้นคือตั๋วสมุทัย มันมีอะหยังหื้อเฮาฝึกแถมนักอยู่ มีอะหยังหื้อเฮาเฮียนฮู้นักมากมายจากความตุ๊กข์นี้ บ่ว่าตุ๊กข์ก๋ายตุ๊กข์ใจ๋ อยู่ตี้เฮาจะเฮียนก่อ ดังสมเด็จพระพุทธโฆษาจารย์ ปอ.ประยุตโต ท่านได้บอกว่า ทุกอย่างในโลกนี้ แม้แต่เลวที่สุด ถ้ามองเป๋นก็เห็นประโยชน์ อย่างน้อยก็ได้ฮู้ได้ความจริงจากสิ่งนั้น ความตุ๊กข์เนี่ยญาติโยม ถ้าฮู้หรือว่าหันมันเป๋นประจ๋ำ จ๋นกระทั่งฮู้จักมันดี มันก็จะเกิดปัญญาญาณขึ้นมา แล้วนำปาเฮาหลุดป๊นเลย เหนือตุ๊กข์ขึ้นไปเลย บ่อยู่กับมันอะ อย่างตี้หลวงพ่อคำเขียน สุวัณโณ หลวงพ่อคำเขียน สุวัณโณ ท่านได้กล่าวไว้เหมือนกั๋นว่า หันตุ๊กข์ก็ป๊นตุ๊กข์ เพราะหันเป๋นประจ๋ำ เข้าใจ๋มันเป๋นธรรมชาติอย่างแจ่มแจ้ง จ๋นกระทั่งฮู้ว่าทุกอย่างเป๋นตุ๊กข์ แล้วบ่มีอะหยังควรตี้จะยึดมั่นถือมั่นได้เลยสักอย่าง เมื่อฮู้อย่างนี้ก็วางทุกสิ่งได้ เมื่อวางทุกสิ่งได้ก็วางตุ๊กข์ได้ตวย ญาติโยม ต้านสาธุชน เนี่ย วางใจ๋ เนี่ย ญาติโยม เนี่ย ทุกสิ่งอย่างตี้เกิดขึ้นกับเฮา เป๋นประโยชน์ทั้งนั้นน่ะ ญาติโยม ถ้าเฮาฮู้จักผ่อ ถ้าเฮาฮู้จักวางใจ๋ แล้วเฮาก็จะได้ประโยชน์จากสิ่งนั้น แม้ว่ามันจะเป๋นความเจ็บปวด ความสูญเสีย นะ บางคนก็อาจจะเกิดความตุ๊กอกตุ๊กใจ๋ กลุ้มอกกลุ้มใจ๋ บางคนก็กึ๊ดไปสะปะ เนี่ย เป๋นก๋านซ้ำเติมตั๋วเองเนี่ย ญาติโยม เนี่ย แต่มีคนนึ่งตี้บ่ตุ๊กข์เต้าใด นะ ญาติโยมพิจารณา คือได้สติได้ปัญญา จากเหตุก๋ารณ์นั้นๆ เฮาสามารถได้ประโยชน์จากก๋านเจ็บป่วยของเฮา ความเจ็บป่วยตี้มีตี้เกิดขึ้นกับเฮา สอนเฮาว่า เออ ปี๋สองปี๋ก่อนนี้ เฮายังแข็งแรงอยู่ สอนเฮาหื้อฮู้จักว่าสังขารมันบ่เตี้ยง เปิ้นมาเตือนเฮาแล้ว หื้อเฮาบ่ประมาทกับเวลาตี้เหลืออยู่ ท่านพุทธทาสเปิ้นได้เขียนในหนังสือ เขียนหนังสือใจ๊หัวข้อว่า ความเจ็บป่วยมาเตือนหื้อเฮาฉลาด โอ้ อันนี้แน่นอนนะ ฉลาดในก๋านตี้จะใจ๊เวลาตี้เหลืออยู่เนี่ยมาประพฤติปฏิบัติ ได้หันสัจธรรมกับร่างก๋ายตั๋วเอง เนี่ย ญาติโยมต้านสาธุชน หลวงพ่อคำเขียน สุวัณโณ เนี่ย เปิ้นป่วยเป๋นโรคมะเร็ง ต๋อนตี้ฮักษาตั๋วตี้โรงพยาบาลจุฬาเนี่ย เปิ้นว่า โอ้ มันแสนสบาย เพราะว่ามีคนทำหื้อทุกอย่าง ท่านยังกล่าวแต้มต่อไปว่า ต๋อนนั้นบ่ต้องทำอะหยังอะ นะ พิจารณาหันไตรลักษณ์อย่างเดียวก็ปอ มันแสดงหื้อเฮาหันแล้ว เวลาตี้เฮาเจ็บป่วย เฮาบ่สบายก๋าย เฮาบ่สบายใจ๋ เฮาเจ็บปวด จิตใจ๋ของเฮา ร่างก๋ายของเฮาจะใดเนี่ย ไตรลักษณ์แสดงละ ไตรลักษณ์เริ่มทำงาน เฮาลองพิจารณาอย่างอี้พ่อง มันผ่านไปแล้ว เดือนมกรา เดือนกุมภาก็ผ่านไปแล้ว เฮาหันไตรลักษณ์ละญาติโยม แต่กี้ตี๋ 5 บ่าเดี่ยวนี้ 5 โมง ตี๋ 5 กับ 42 เฮาก็หันไตรลักษณ์แล้วเนี่ย ไตรลักษณ์ก่ำลังทำงานแล้วนะ เอาร่างก๋ายของเฮานี่ก็ได้นะ เฮาหันตั๋วนี้ เฮาบ่ใจ้เอาตี๋โพยตี๋พาย โอ้ มาทำอะหยังบ่ได้ดังใจ๋ก็มาเกียดมาโขดหื้อตั๋วเอง ก็มันเสื่อมไปแล้วนะ หัวเข่ามันก็เหมือนเก่าแล้ว หูต๋าก็เหมือนเก่า จะไปตี๋โพยตี๋พาย เฮาต้องยอมรับ ยอมรับว่ามันต้องเป๋นอย่างนั้น จะไปตี๋โพยตี๋พายว่า ทำไมต้องเป็นเรา ทำไมต้องเป็นฉัน นะ ญาติโยม ก๋านสูญเสียคนฮักของฮัก สอนหื้อเฮาหันความบ่เตี้ยงของสังขาร แล้วสอนหื้อเฮาหันโต้ษของความยึดมั่นถือมั่น ความยึดติด อย่างกับนางกีสาโคตมี นางกีสาโคตมีเนี่ย เมื่อหันตั๊ดนี้นี่ บรรลุเลย พรวะเลย เป๋นโสดาบันเลย ก่อนหน้านั้นนี่ นางกีสาโคตมีนี่ สูญเสียลูกน้อย 2-3 ขวบ ยอมฮับบ่ได้ว่าลูกต๋าย โอ้ ลูกต๋ายก็อุ้มศพลูกไปขอใผต่อใผหื้อปลุกลูกขึ้นฟื้น แต่สุดท้ายก็ได้ปะกับพระพุทธเจ้านะ ฮับปากว่าจะจ้วย แต่ว่าหื้อนางกีสาโคตมีเนี่ยไปเซาะเม็ดผักกาดจากบ้านตี้บ่เกยมีคนต๋ายมาหื้อกำ หลังจากตี้เซาะไปอยู่จ๊อดเมินก็บ่ปะ เพราะว่าทุกหลังคาทุกบ้านมีคนต๋ายหมด เกยจัดงานศพหมด ในตี้สุดนางกีสาโคตมี ก็หันชัดในเรื่องความต๋ายว่า โอ้ คนอื่นก็สูญเสียเหมือนเฮานี่แหละ เขาก็ต๋ายเหมือนเฮานี่ มันเป๋นเรื่องธรรมดา ทุกคนล้วนปะ ทุกคนล้วนเจอ ปิ๊กมาหาพุทธเจ้า พระองค์ก็แสดงธรรมสั้นๆ มรัตยูย่อมพาเอาผู้คนที่มัวเมาในลูกในสัตว์เลี้ยง คนเกี่ยวข้องในอารมณ์ต่างๆ เหมือนห้วงน้ำใหญ่ ย่อมปั๊ดเอาคนที่หลับใหลไปฉะนั้น นะ ญาติโยม นางกีสาโคตมี พิจารณาต๋ามนั้นก็เกิดปัญญา บรรลุเป๋นโสดาบัน อันนี้ก็ได้ประโยชน์จากความต๋าย ได้ประโยชน์จากความสูญเสีย นะ ประโยชน์ตั๋วเนี้ย ถ้าว่าเธอบ่สูญเสียลูก อาจจะบ่มีโอกาสได้บรรลุธรรมเลย กำด่า กำจ่ม กำแจ้ง กำนินทา ก็ถือว่าได้ประโยชน์เหมือนกั๋น เจ้าของเมืองโบราณ จื้อว่าขุนเล็ก วิริยพันธ์ เกยอู้ไว้เหมือนกั๋นว่า วันใดตี้ถูกตำหนิ เนี่ย วันไหนตี้ถูกตำหนิ วันนั้นถือว่าดี วันไหนตี้บ่ถูกตำหนิ วันนั้นเป๋นอัปมงคล นั่น เป๋นจาใด มีเรื่องเล่าในสมัยหลวงปู่ขาว อนาลโย สมัยหลวงปู่ขาว ต้านมีชีวิตอยู่ วันนึ่งหลวงปู่ขาวเปิ้นมอบหมายหื้อลูกศิษย์สองต๋น เป๋นพระ มอบหมายหื้อพระสองรูปเนี่ย ไปด่าแม่ชีคนนึ่งในวัด แม่ชีคนนี้ก็จื้อว่าแม่ชีสา นะ ซึ่งเป๋นแม่ชีตี้ดูแลพระเณร โอ้ พระเณรจะขบจะฉันอะหยัง โอ้ เอาอกเอาใจ๋ เอาใจ๋ใส่เณร ดูแลพระเณรแต๊ เป๋นแผนกรับผิดชอบตั๋วนี้ แล้วก็แม่ชีสานี่เปิ้นก็เอาใจ๋ใส่ในเรื่องก๋านปฏิบัติตวย หลวงปู่ขาวมอบหมายไป หื้อไปด่าแม่ชีนี่ผ่อ เมื่อพระทั้งสองรูปได้รับกำสั่งจากหลวงปู่ขาว พระนี้ก็ไปอยู่ตี้หน้ากุฏิแม่ชี แล้วก็ทำต๋ามกำสั่งหลวงปู่ตี้สั่งมา คือฮ้องแม่ชีมาด่า ทีแรกแม่ชีก็ โต้ ตกสะหลั้งงง นะ แต่ว่าแม่ชีตั้งสติได้ ฮู้ตัน นั่งประนมมือฟังกำด่าด้วยอาก๋านสงบ นะ แม่ชีว่า พระอาจ๋ารย์ตึงสอง นะ ด่าจบแล้วกาเจ้า ญาติโยมตังหลาย พระตึงสองก็ด่าจัดเมิน ด่าอย่างใดก็แม่ชีก็บ่ว่าหยัง นั่งไหว้อยู่หั้น พระตึงสองก็หยุด แม่ชีแตนตี้จะเกียจจะโขด จะมาน้อยใจ๋ว่า โอ้ ทำดีบ่ได้ดี โดนครูบาอาจ๋ารย์มาด่า เฮาก็ดูแลพระเณร เฮาก็ดูแลโฮงครัว เฮาก็ปฏิบัติดี บ่ขาดตกบกพร่อง กลับโดนด่า แม่ชีบ่น้อยใจ๋ อู้ขึ้นมาว่า ท่านอาจ๋ารย์ ด่าข้าเจ้าหมดละกา ยังมีกำด่าแถมก่อเจ้า เนี่ย ข้าเจ้าได้ฟังแล้วก็ซาบซึ้ง เสียงดุด่านี่เป๋นเสียงธรรมหมดเลยเจ้า มันหมุนไปเลย มันปิ้นไปเลยญาติโยม เนี่ย แม่ชีสาคนนี้ก็ยังบอกแถมว่า วันพูกขอนิมนต์ต้านตึงสอง มาด่าข้าเจ้าแถมเน่อวะ มันจะได้หมดกิเลสเสียทีวะ กิเลสใผ กิเลสพระนั่นกะเนาะ แม่ชีสอนธรรมตังอ้อม แม่ชีถูกด่า แต่ว่าใจ๋บ่ตุ๊กเลย เพราะมันเข้าหูแล้ว มันบ่ไปเถิงใจ๋ ญาติโยม แตนตี้จะมองว่าก๋านถูกด่าเป๋นเรื่องฮ้อนฮ้าย กลับพิจารณาว่ากำดุด่าน่ะเป๋นของดี สามารถจ้วยขูดกิเลสแล้วก็ลดละอัตตา เมื่อเฮาปะสิ่งตี้มันเป๋นลบ สิ่งตี้มันฮ้าย เฮาอย่ามัวแต่เสียใจ๋ อย่ามัวแต่ขุ่นเคือง เฮาควรจะมองหาประโยชน์จากสิ่งนั้น ผ่อประโยชน์จากมัน โอ้ มันมาแล้ว มันจะหื้อประโยชน์กับเฮาแล้ว มันมีกุณ บ่ว่าสิ่งนั้นจะเป๋นหยังก็ต๋าม ญาติโยม เงินหาย ของหาย ทุกอย่างมันสอนธรรมะเฮาได้ทั้งนั้น แม้กระทั่งร่างก๋ายของเฮาตี้มันพร้อม มันเสื่อมลงไป มันเป๋นอย่างเนี้ย ญาติโยม แสดงหื้อเฮาหันว่า เออ พระไตรลักษณ์ทำงาน ความบ่เตี้ยงมีจริง เฮาหันต้นไม้ล้ม หันใบไม้ร่วง ก็เป๋นสัจธรรม นะ ญาติโยม นะ ในสมัยพุทธกาลมีพระรูปนึ่ง พระรูปนี้มีจื้อว่าพระ นาคสมาน ขณะตี้ต้านก่ำลังเดินบิณฑบาตในเมือง บังเอิญมีขบวนแห่ผ่านมา ขบวนแห่นั้นก็มีนางฟ้อนนางรำแต่งตั๋วสวยงาม ประดับประดาเครื่องประดับแวววาว ทัดดอกไม้ นะ แตนตี้ต้านจะเกิดกามราคะ ต้านกลับมองว่าอันนี้แหละคือมัจจุราชตี้ดักรอ เมื่อหันโต้ษของฮูปตี้หัน เกิดความเบื่อหน่าย จิตหลุดป๊นตันที นะ ตี้ว่ามานี้เป๋นเพียงตั๋วอย่าง ตี้จี๊หื้อหันว่าทุกอย่างสามารถเป๋นประโยชน์ได้ในสิ่งนั้น อู้แถมอย่างก็คือว่า เฮาสามารถหันธรรมะได้จากทุกอย่างเลย บ่ว่าจะเป๋นด้านบวกด้านลบ หรือว่าด้านดีด้านฮ้าย จะสวยงามหรือว่าน่าเกลียด นะ หรือว่าคำชม หรือว่าคำนินทา คำด่า คำยกย่อง เฮาหันธรรมะจากตั๋วนี้ คนตี้ทำได้อย่างนี้ ขึ้นจื้อว่าเป๋นบัณฑิต นะ แล้วใผขึ้นจื้อได้เป๋นบัณฑิต ก็คนตี้ฝึกตน คนตี้ฝึกตั๋วเก่าเนี่ย ได้จื้อว่าเป๋นบัณฑิต นะ บัณฑิตย่อมฝึกตน นะ ญาติโยมตังหลาย ต๋อนนึ่งตี้พระนันทิยะได้ถ่ายทอดกรรมหื้อกับองคุลิมาน พระนันทิยะได้กล่าวไว้เหมือนกั๋นว่า ผู้ฮู้จักถือเอาประโยชน์ทั้งอิฏฐารมณ์และอนิฏฐารมณ์ พระองค์ตรัสสรรเสริญว่าเป๋นบัณฑิต อิฏฐารมณ์ อนิฏฐารมณ์ คืออารมณ์ตี้ปอใจ๋ อนิฏฐารมณ์ อารมณ์ตี้บ่ปอใจ๋ นะ ก๋านตี้เฮาจะหัน จะได้ประโยชน์จากทุกสิ่งได้นั้น โดยเฉพาะสิ่งตี้เฮาบ่ปอใจ๋ ตี้มันเข้ามาตางอายตนะ มันปรากฏตางรูป เสียง กลิ่น รส สัมผัส ตางหา ตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ มันทำหื้อเฮาบ่ปอใจ๋ บ่สบายใจ๋ เป๋นอนิฏฐารมณ์ นะ สัมผัสกับสิ่งตี้บ่ปรารถนา สิ่งนึ่งตี้จ๋ำเป๋นคือสติ นะ ก็มาอั้นนี่ เฮาจะมีความฮู้สึกยินดียินฮ้ายกับมัน เกิดความขุ่นเคือง แล้วมันจะครอบงำใจ๋เฮา จ๋นเฮากึ๊ดไปต่างๆ นานา ปรุงแต่งเข้าไป กึ๊ดอยากทำลายสิ่งนั้น บางทีก็บ่นตีโพยตีพาย นะ ในโชคชะตาตั๋วเอง กลับก๋ายเป๋นก๋านซ้ำเติมตั๋วเก่า แต่ถ้าเฮามีสติ นอกจากใจ๋ของเฮาบ่ตุ๊กข์กับสิ่งตี้เกิดขึ้นแล้ว ยังสามารถมีปัญญา ใจ๊ปัญญา ใคร่ครวญพิจารณา หันสัจธรรม นำมาเป๋นประโยชน์ นะ อันนี้รวมเถิงอิฏฐารมณ์ คือสิ่งตี้เฮาปอใจ๋ ในรูป เสียง กลิ่น รส สัมผัส ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ สิ่งตี้เฮาปรารถนา หากว่าเฮามีสติพิจารณา ใจ๋ก็อาจจะไปยินดี เมื่อใจ๋ไปยินดีก็หลงระเริงเพลิดเพลิน ก๋ายเป๋นความหยิ่งผยอง เกิดตัณหา เกิดกิเลส ในตี้สุดก็ก๋ายเป๋นโต้ษ แต่ถ้ามีสติ เมื่อมีสติก็จะฮู้จักกึ๊ด หันข้อเสียของมันว่า เออ มันจะทำหื้อเฮายึดมั่นลูนี่ แล้วก็เป๋นเหตุหื้อตุ๊กข์ลูนี่ หรือบ่อั้นก็ทำหื้อเกิดความประมาท นะ ญาติโยมต้านสาธุชน ทุกคนทุกท่าน อันนี้ก็ฝากไว้ พอเวลาแล้วก็ โอ้โห บรรยายไปก็จะชั่วโมง ก็เดี๋ยวต่อกั๋นแถม ต่อกั๋นแถมชั่วโมง สำหรับสถานีตี้ฮับ 2 ชั่วโมง ส่วนสถานีตี้ฮับ 1 ชั่วโมงก็ได้แก่เมืองฝาง นี่ก็อยู่กั๋นตึก 6 โมง นะ ก่อนตี้จะล่ำลาพักรายก๋าน ญาติโยมตี้ฟัง 2 ชั่วโมงก็จะไปฟั่งได้หนีไปไหนเตื้อ กำเดียวปิ๊กมาอยู่ตวยกั๋นแถมชั่วโมง 6 โมงเถิง 7 โมงเนาะ ก่อนตี้จะล่ำลาญาติโยมตางฝางแม่อายไชยปราการก็วันตี้ 3 มีนาเนาะ คือวันศุกร์ตี้ 3 วันนี้วันตี้ 1 วันพูกวันตี้ 2 ก็คือวันฮือ วันฮือวันตี้ 3 วันศุกร์ เดือน 6 ออก 12 ค่ำ ก็เจิญจวนญาติโยมตังเมืองฝาง หรือว่าตี้อื่นตี้ไหนตังใดก็ดีเนาะ นิมนต์ครูบาอาจ๋ารย์ตวย แล้วก็เจิญญาติโยมตวยเน่อ ไปหื้อก๋ำลังใจ๋หลวงพ่อพระครูสุจิตตานุรักษ์ ตี้วัดพระบาทอุดม น้ำบ่อซาวา เมื่อตะวาวันซืนนี่ก็วันตี้ 27 ตะวาวันซืนนี่ เกิดอัคคีภัย คือไฟไหม้วิหารพระเจ้าระแข่ง วิหารพระเจ้าระแข่งนี่ตั้งอยู่ตี้สำนักวิปัสสนา ตังนอกปู้นนะ บ่ใจ้ตังในปู้น วัดเปิ้นมีสองส่วน ถ้าเฮาไปนี่ ตังซ้ายมือนี่ก็เป๋นส่วนของวัด มีโบสถ์ มีวิหาร มีศาลาก๋านเปรียญ มีโฮงเฮียนปริยัติธรรม อันนั้นส่วนของวัดพระบาทอุดม แล้วตังขวา เฮาก็แยกออกมาตังขวานั่นก็เป๋นอนุสาวรีย์พระเจ้าฝาง น้ำบ่อซาวา ตังนั้นน่ะ เป๋นตี้ตั้งของวิหารพระเจ้าระแข่ง สำนักวิปัสสนา ญาติโยมเข้าไปก็เปิ้นก็เอาไว้เป๋นตี้ปฏิบัติรับแขก ญาติโยมไปปฏิบัติธรรมกาเนี่ย ตั้งกลุ่มกั๋นปฏิบัติธรรม กิจกรรมอะหยังสำคัญสำคัญก็ไปรวมกั๋นตี้หั้น เปิ้นมีงานมีก๋านทำบุญกั๋น ก็วันตี้ 3 นี่ก็จะออกเดินทางเวลา 6 โมง เมาะเอี้ยกั๋นเนาะ 6 โมงก็จะไปตี้วัดพระบาทอุดม ส่วนท่านไหนบ่ได้ไปเตื้อ บ่ได้ไปเตื้อต๋อนนี้อี้นะ ก็มีโครงก๋านแหม 3 เดือนนะ ก็จะไปทอดผ้าป่าเนาะ ไปทอดผ้าป่าแหม 3 เดือน มีนา เมษา พฤษภา พฤษภา มิถุนาเนี่ยนะ ไปทอดผ้าป่าตี้วัดพระบาทอุดม ก็มีผู้ตั้งต้น มีผู้ตั้งเจตนาเก๊าไว้ละ แต่บ่เอ่ยบ่บอกเตื้อนี่นะ เปิ้นตั้งใจ๋ไว้ละว่า เออ จะไปจ้วยหลวงพ่อ หมู่เฮาก็ไปร่วมกั๋นแถม 3-4 เดือนก่อนเข้าพรรษา ลวดตานเตียนเลย ลวดตานเตียน ปี๋นี้เฮาเอาไปตี้หั้นเลยเนาะ ตี้วัดพระบาทอุดม เรื่องเตียนพรรษานะ ก็ขอเจริญปอนแจ้งหื้อทราบ เอ้า ลาก่อนเน่อ นะ ลาก่อนญาติโยม ก้อยปะกั๋นแถมกำ ชั่วโมงตี้ 2 ก็ขอโอกาสล่ำลาศรัทธาตางเมืองฝางไว้เต้าอี้ ปะกั๋นแถมกำบ่าย 3 โมง อนุโมท